ఫ్రెండ్స్, ఈరోజు నేను మటన్ చేస్తున్నాను. చూడండి, గుమ్మగుమ్మలాడే మటన్ వేసి మనం మటన్ బాగా కడిగిన తర్వాత ప్యాన్లో వేస్తే వాటంతటా అవే వస్తాయి. ఆ వాటర్ అంతా ఉడికిచ్చేస్తే, అంటే మళ్ళీ మనం చేసుకునేది మటన్ కదా, ఒక గ్లాస్ వాటర్ వేస్తే మటన్ మెత్తగా ఉడికేంత వరకు, వాటర్ అంతా దగ్గరికి అయ్యేంత వరకు ఉడికించి ఇలా ఆనియన్స్ వేయాలి. ఆనియన్స్ వేసి ఆ వాటర్లోనే ఉడికించాలి. మనం ఉడికించి వేరే దాంట్లో ప్యాన్లో మళ్ళీ తాలింపేసి ఫ్రై చేసేదానికంటే ఇది చాలా బెటర్. చూడండి, దీంట్లోనే ఆనియన్స్ వేసి బాగా ఉడికించండి. బాగా కలిపితే ఆ మటన్ అనేది బాగా ఉడుకుతుంది. తర్వాత దీంట్లోనే మనం ఫ్రైలా చేసుకోవచ్చు. చూడండి, నేను మటన్ మసాలా వాడాను, మాతా జింజర్ పేస్ట్ వాడాను. ఇవన్నీ చూడండి, అదిగోండి చూడండి, నేను అల్లం పేస్టు మాతా వాడాను. చాలా బాగుంది, మనం ఇంట్లో చేసుకున్న పేస్ట్ లాగే ఉంది. ఎమర్జెన్సీగా కావాలి అనుకుంటే వేరే ప్యాకెట్ కొనుక్కోవద్దండి, మాతా ప్యాకెట్ బాగుంటుంది, తీసుకోండి. ఇలా నేను అల్లం వేస్తున్నాను దాంట్లో. అంటే నేను ప్యాకెట్తో వేస్తే పర్లేదు, తర్వాత స్పూన్తో తీసి వేసాను చూడండి. కానీ చాలా పేస్ట్ బాగుంటుంది. ఇలా ట్రై చేయండి. మటన్ నా ఛానల్ చూడండి, లైక్ చేయండి, షేర్ చేయండి, సపోర్ట్ చేయండి, కామెంట్స్ చేయండి. నేను డైలీ పెట్టట్లేదని అనుకోకండి. చూడండి, నేను మటన్లోకి పచ్చి కొబ్బరి, వెల్లిపాయ వేసి మిక్సీ పట్టాను. చాలా బాగుంటుందండి. ఎప్పుడు ఒట్టి కొబ్బరి వేస్తాం కదా మనం, అలా కాకుండా పచ్చి కొబ్బరి వేయండి, ఫ్రై సూపర్గానే ఉంటుంది. నేను ఇప్పుడు పచ్చి కొబ్బరి వేసాను, కలిపి వాటర్ వేసాను. ఈ వాటర్ అంతా దగ్గరికి అయిపోతుందండి కొబ్బరి ఉడికేలోపు. మటన్ మసాలా చూడండి, ఇది కూడా చాలా బాగుంది. ఈ మటన్ మసాలా ఇట్లా ఉడికేటప్పుడు మనం చిల్లీ పౌడర్ వేయకముందే వేస్తే మటన్కి అంతా ఈ మసాలా బాగా పట్టుకుంటుందండి. ఈ విధంగా వేసి బాగా కలిపి ఉడికించి తర్వాత మనం కారం, నూనె అన్నీ వేయాలండి. బాగుంటుంది, ట్రై చేసి చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సపోర్ట్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ నా ఛానల్లో ఏమైనా ఇంకా ఐటమ్స్ ఏమైనా కావాలన్నా కూడా మీరు మెసేజ్ చేయండి, కామెంట్ పెట్టండి. కంపల్సరీగా షేర్ చేయండి, లైక్ చేయండి, నన్ను సపోర్ట్ చేయండి ప్లీజ్. ఏదో నాకు తెలిసినంత వంట ట్రై చేస్తున్నాను. చూడండి, నేను ఆ చిల్లీ పౌడర్ వేసిన తర్వాత మళ్ళీ మనం మిక్సీ పట్టుకున్న ధనియాల పౌడర్ ఉంటుంది కదా, అది మనం చేసుకున్న ఇంట్లో అయితే చాలా బాగుంటుంది. నేను అంతా చేతితో వేసాను, చూసాను. అంతా కలిపిన తర్వాత మూత పెట్టేస్తే అంత దగ్గరకు వచ్చేసి చూడండి, వాటర్ అనేది లేదు, అంతా ఎంత బాగుంటుందంటే చాలా బాగుంటుంది. చపాతీలో ట్రై చేసి చూడండి. ఇలా ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్.